나나 씨, 기침을 많이 하네요. 감기에 걸렸어요? 네, 기침도 하고 콧물도 나요. 열도 나요? 아니요, 열은 안 나요. 지난주에 저도 아팠어요. 마리코 씨도 아팠어요? 지금은 어때요? 괜찮아요? 병원에도 가고 약도 먹었어요. 그래서 지금은 괜찮아요. 나나 씨, 병원에 갔어요? 아니요. 이번 주는 바빠요. 시간이 없어요. 그럼 물을 많이 마시고 푹 쉬어야 돼요. 잠도 많이 자고요. 오렌지 주스는 괜찮지만 커피는 마시지 마세요. 네, 고마워요.